The idea of creating a future society based on people-oriented respect for life. So, Songnam City takes on new challenges for the future. To develop better medical technology. To produce better medical professionals. And to collaborate more closely with industry, academia, and research institute. Eventually, Medical City Songnam changes your life. To help you enjoy it to your heart's content. Love unconditionally wherever you are. And be much happier than you are now. Songnam City believes its efforts can make a better world. And open up a more amazing tomorrow for humanity. Challenge for the future. Change your life. Medical City Songnam. 안녕하십니까? 성남시장 은수미입니다. 2021 성남국제의료관광 컨벤션과 함께해 주시는 국내외 의료관광업계 관계자 여러분, 정말 반갑습니다. 먼저 이 자리를 빌려 묵묵히 의료 현장에서 코로나 위기 극복을 위해 애써주시는 의료인과 많은 분들을 노고해 진심으로 감사드립니다. 여러분 덕분에 성남시와 대한민국이 버티고 있습니다. 올해로 4회째를 맞이하는 2021 성남국제의료관광컨벤션은 작년에 이어 올해도 시민 여러분의 안전을 위해 온라인으로 진행하게 되었지만 내용은 그 어느 때보다 더욱 알차게 준비했습니다. 특히 의료 웰니스, 관광, 디지털 헬스케어, 대학, 바이오 분야로 나눠서 더욱 전문적이고 세밀하게 준비했습니다. 산업 실무자분들께 다가올 포스트 코로나 시대에 맞춰 변화하는 산업 흐름을 살펴보고 향후 잘 대응할 수 있는 뜻깊은 기회가 되실 것이라 생각합니다. 의료, 관광, 의료기기, 바이오 헬스 산업 기업의 러시아, 베트남, 아랍에미리트 등 해외시장 진출을 지원하기 위한 비즈니스 상담에는 실시간 1대1 화상 연결을 통해 마치 대면 상담을 하듯 편안한 환경을 제공해 실질적인 성과를 내실 수 있도록 성남시가 적극 지원할 겁니다. 또한 시민 여러분과 함께하는 온라인 홍보관 김미경 강사의 명사초청 유튜브 라이브, 고도 비만과 당뇨병의 예방 및 치료 방법, 코로나 시대 임산부 건강관리 등 전문의 선생님들의 시민 건강 강좌를 준비했으며 이벤트 등 재미 요소도 빼놓지 않고 마련했으니까 많은 참여와 홍보 부탁드립니다. 이번 컨벤션이 네이버, 아마존, GE, 필립스 등 글로벌 기업 전문가들과 시민이 같이 고민하고 공감하며 다가오는 미래를 함께 준비해 좋은 결실로 이어진 의미 있는 자리가 되기를 기대합니다. 디지털 전환, 코로나 팬데믹에 따른 전 지구적 변화에 우린 서 있습니다. 한 번도 경험하지 못한 미지의 세계는 이미 열렸고 위기를 기회로 만들어내려는 전 세계적 움직임은 활발합니다. 찰스 다윈은 살아남은 종은 강한 종도 똑똑한 종도 아닌 변화에 적응하는 종이라고 이야기한 바 있습니다. 성남시는 앞으로도 지금처럼 변화에 적응하고 혁신에 선제적으로 대응해 최선을 다할 것입니다. 성남국제의료관광 컨벤션을 준비해 주신 여러분 관계자분께 감사의 말씀을 드리면서 마지막으로 성남시는 의료 현장의 일선에서 그리고 헬스케어 산업 각 분야에서 최선을 다하시는 모든 여러분을 열렬히 응원한다는 말씀 꼭 드리고 싶습니다. 감사합니다.
반갑습니다. 성남시의회 의장 윤창근입니다. 성남국제의료관광컨벤션 개최를 축하드립니다. 우리나라에 의료 목적으로 찾아오는 외국인이 늘고 있습니다. 한국관광공사에 따르면 외국인 환자는 2019년 기준 약 50만 명으로 10년 전에 약 6만 명보다 800%도 넘게 많아졌다고 합니다. 의료관광은 잠재력이 높습니다. 이번 컨벤션을 통해서 각 분야가 시너지를 낼 수 있기를 바랍니다. 선진 의료기술과 다양한 관광자원이 만나서 글로벌 의료관광을 선도하는 성남시를 기대합니다. 고맙습니다. Hello everyone. My warmest congratulations to Seongnam City for hosting the 4th Seongnam International Medical Tourism Convention. Special thanks to Her Excellency Eun Yeon-soo Mi, Mayor of Seongnam and her staff member for their effort in hosting this important event. The COVID-19 pandemic has brought unprecedented challenges to all activities at the global level since its outbreak last year. Every aspect of our daily lives have been affected. Aim of all that, the outstanding measures taken by the Korean government have been very successful in limiting the severity of the COVID-19. The country's healthcare industry has continued to grow at a remarkable pace. Taking this opportunity, I'd like to express my sincere gratitude to the Friendly Republic of Korea for its cooperation with my country in the effort toward overcoming the pandemic. I strongly believe that this convention will be a good venue for sharing a useful information on medical, industries, and healthcare. With the active participation of a Korean and a foreign expert, it is also a meaningful event for helping us to recover from the pandemic. I hope that the convention will achieve its goal and that COVID-19 will come to an end very soon, so that we can return back to our normal daily life activities. Thank you. 감사합니다. 반갑습니다. 국회의원 김태년입니다. 2021 성남 국제의료관광 컨벤션 개최를 진심으로 축하드립니다. 코로나가 장기화되면서 이렇게 온라인으로 행사를 진행하게 되어서 많이 아쉽습니다. 대한민국은 첨단 기술과 우수한 의료 인프라를 통해 글로벌 의료관광 강국으로 발돋움하고 있습니다. 바이오 헬스 산업은 특히 우리의 삶이 오래도록 건강하게 지속될 수 있게 하는 미래 핵심 산업입니다. 세계 시장 규모도 매해 늘어나고 있습니다. 대한민국 3대 신성장 산업 중 하나인 바이오 헬스 산업은 지난해 약 15조 원대 수출액을 기록했습니다. 정부의 연구개발 예산도 작년보다 30% 늘었습니다. 이번 행사에는 헬스케어, 의료 관광 분야의 다양한 기업들이 참가합니다. 우리 기업들이 해외로 뻗어나갈 수 있는 그런 소중한 자리이기도 합니다. 오늘 행사 준비를 위해 수고해 주신 관계자 여러분께 감사의 말씀을 드립니다. 함께해 주신 모든 분들의 건강과 행복을 기원합니다. 고맙습니다. 네, 안녕하세요. 분당의 국회의원 김병욱입니다. 2021 성남국제의료관광컨벤션 개최를 진심으로 축하드립니다. 이 성남국제의료관광컨벤션 행사는 제가 2018년도 문화체육관광부로부터 예산을 이끌어내서 시작한 행사라 정말로 저에게 뜻깊은 행사입니다. 지난 2018년에 시작한 성남국제의료관광컨벤션은 의료인들에게는 컨퍼런스를 통한 소통의 시간으로 그리고 선진 의료를 찾는 관광객들에게는 기회의 공간으로 그리고 우리 기업인들에게는 기회의 장으로 자리매김하였습니다. 또한 성남시는 국제의료관광컨벤션 행사를 통해서 헬스케어 관련 대한민국 최고의 도시가 되었습니다. 지난해 19개 나라가 참여한 성남국제의료관광컨벤션을 통해서 325만 불의 수출 상담이 진행되었고 올해도 분당 서울대병원과 차병원, 재생병원, 버바스 기념병원, 정병원 등
70여 개의 의료기관과 기업에 기회의 문이 열릴 것입니다. 이번 성남 국제의료관광 컨벤션을 통해 바이오 헬스케어의 도시 성남, 대한민국의 의료기술의 메카 성남이 다시 한번 세계에 우뚝 서기를 저 김병욱은 기원합니다. 또한 함께 진행되는 코로나19 이후 의료 웰니스 시장의 새로운 변화를 주제로 한 국제 컨퍼런스, 우리는 물론 세계 의료 및 헬스케어와 관련된 시장의 미래를 예측할 수 있는 시간이 될 것입니다. 올해로 네 번째를 맞이하는 성남국제의료관광 컨벤션을 준비해 주신 성남시와 성남국제의료관광 컨벤션 추진위원회, 성남산업진흥원의 관계자 분들께도 감사의 말씀을 드립니다. 그리고 코로나 극복을 위해 연일 희생과 헌신을 보여주시는 의료진과 관계자 여러분께도 고개 숙여 감사 말씀 드립니다. 2021 성남국제의료관광 컨벤션의 개최를 다시 한번 축하드립니다. 감사합니다. 안녕하십니까. 성남중원국회의원 윤영찬입니다. 2021년 성남국제의료관광 컨벤션 개최를 진심으로 축하드립니다. 행사 준비를 위해 노력해주신 은수미 성남시장님을 비롯한 관계자 여러분, 성남시 의료관광추진위원회 장영근 위원장님, 성남산업진흥원 유해필 원장님께도 감사의 인사를 전합니다. 성남국제의료관광 컨벤션을 통해 우리 성남시의 우수한 의료 인프라를 널리 알리게 되어 무척 기쁩니다. 앞으로도 성남시의 의료관광 산업을 지원해 일자리를 창출하고 지역경제가 더욱 활성화될 수 있도록 노력하겠습니다. 성남국제의료관광 컨벤션 화이팅! 안녕하십니까. 저는 성남시 분당구갑 국회의원 김은혜입니다. 먼저 2021 성남국제의료관광 컨벤션의 개최를 축하드립니다. 이 코로나 때문에 이렇게 또 찾아가 뵙지를 못하네요. 그렇지만 바이오 의료산업, 우리나라의 미래 먹거리를 창출하는 이 성남에서의 개최는 너무나 가슴 뿌듯한 일이라고 생각합니다. 특히 길거리를 지나가다 보면은요, 우리 성남에서는 SK바이오, 차바이오, 제넥신과 같은 유수의 기업들이 있고요. 또 서울대병원, 차병원, 분당 재생병원과 같은 내로라 하는 병원들이 포진해 있습니다. 전 세계 그 누구라도 우리 도시에 와서 진료를 받고 싶은 바로 그곳이죠. 그런 면에서 바이오 의료산업은 뛰어난 우리의 기술과 인력이 있음에도 불구하고 아직까지 코로나로 인해서, 그리고 여러 규제로 인해서 도약하지 못하고 있는 게 현실입니다. 이런 잠재력을 10분 활용해서 제가 구름판으로 도와드리고 싶습니다. 이 현실을 이겨내기 위해서요, 코로나 시대의 의료관광 그리고 바이오 의료산업에 대해서 오늘 많은 전문가분들께서 고견을 주실 것으로 예상합니다. 저 또한 제도적으로 개선이 필요한 부분이 있으면 성남시를 세계적인 의료 바이오 도시로 거듭날 수 있도록 힘을 보태겠습니다. 뜨거운 여름이 지나가고 결실이 맺어지는 가을이 다가오고 있습니다. 여러분들과 함께 그 결실을 맺게 하는 국회의원으로서 함께 손잡고 또 더 나은 인연으로 만남을 기약하겠습니다. 고맙습니다.